สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้ก็มีธรรมะมาฝากคือเก่าเนาะ โอวาทธรรมจากท่านเจ้าคุณพระภาวนาวชิราจารย์นะพี่น้อง พี่น้อง บ่ต้องเอาทุกข์ออกจากใจดอก แต่ให้เอาใจออกจากทุกข์เด้อ ความสุขนั้นมันบ่เที่ยงฉันใด ความทุกข์มันก็บ่ได้อยู่กับเฮาไปตลอดฉันนั้นคือกันนั่นล่ะ มื้อใดก็ตามที่จิตใจของเฮาเต็มไปด้วยความโกรธเกลียดอาฆาตแค้น นั่นก็หมายความว่าเฮากำลังทำลายความสุขในใจของเฮาให้มันลดน้อยถอยลงเนาะพี่น้อง พี่น้อง ชีวิตสอนให้รู้จักความบ่แน่นอนของชีวิต สอนให้รู้ว่ามีความสุขก็ต้องมีความทุกข์ตามมาเนาะ สอนให้มีสติกับสิ่งที่เฮากำลังเฮ็ดอยู่ในปัจจุบัน สอนให้รู้จักถ้า เพราะว่าบ่มีอิหยังได้ดั่งใจเฮาทุกอย่างดอกพี่น้อง พี่น้อง มุมมองแห่งความสุขเนาะ ถ้ามองดีเฮาก็สบายใจ มองร้ายเฮาก็ได้ทุกข์กลับมา สุขหรือทุกข์มันก็อยู่ที่เฮามองเนาะพี่น้อง